ފެނު ޣިޒާއެއް ތިމާވެށިން ދިން. ނިޢުމަތްތަކަށް އެއްގަމާއި ކަނޑު ދިން. ޝުކުރުން ހިތާމޭ ފުރާލަދޭ ބިން. ދިވެހި ބިން މީ އުފަން މަގޭ ބިން. ނެވުނު ފުރަތަމަ ނޭވާ މަގޭ ބިން. އެ ބިމަކަށް އެންމެ ފަހުގެ ވިންނާ ދޫކޮށްލަދޭނެ މޭވާ މަގޭ ބިން. އައްސަލާމް ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ގައުމީ ގަހުގެ ގޮތުގަ ފާހަގަކުރެވޭ ދިވެހި ރުކަކީ ދިވެހިންގެ ސަގާފަތާ ދިރިއުޅުމާ ވަރަށް ބޮޑަށް ގުޅިފައިވާ، އަދި ދިވެހިންގެ މެދުގަ ފުރާނާގެ ގަސް ނުވަތަ އެންމެ އަގުހުރި ގަހުގެ ގޮތުގަ ލޯބިލިބިފައިވާ ގަސް. މިއީ މާޒީގަ އަދި މިއަދުވެސް ކޮންމެ ބަޔަކުން ބޭނުންތަކެއް ފުއްދާދޭ މުހިއްމު ގަހެއް. ތިޔަ ކުދިންނަށް އެނގޭތަ ކަޅުއޮށްފުންމިއަކީ ކޮން އެއްޗެއްކަން؟ އެއީ ބޮޑުތަކުރުފާނު ޕޯޗުގީޒުންގެ ކިބައިން ރާއްޖެ ސަލާމަތްކުރެއްވުމަށް ބޭނުންކުރެއްވި މަޝްހޫރު އޮޑި. މި އޮޑި ވަނީ ދިވެހި ރުކުގެ ނިރުން، ލިޔާފެހީ ދިވެހި ރުކުގެ ފަނުން. އަދި އޮޑީގެ ހައިބަތު ހުރީ ދިވެހި ރުކުގަ. ރުކުގެ ލަކުޑިއަކީ ވަރަށް ހަރުދަނާ ފެނަށް ކެތްކުރާ އެއްޗެއް. މި އޮޑި ވަދެފައިވަނީ ބާ އަތޮޅު ފުޅަދޫގަ. މި އޮޑީގެ ހާއްސަ ސިފަޔަކީ، މިއީ ވަރަށް ލުއި، ކަނޑުމަތީގަ ބާރަށް ދުވާ، އަދި ކޮންމެ ފަދަ ކަނޑަކަށްވެސް އައްލާހުގެ ރަޙްމަތާއެކު ނުކުމެވޭ ފަދަ ހަލުވި އޮޑިއެއް. ރުއް އުފެދިގެން އަންނަ ގޮތް ތިޔަ ކުދިންނަށް އެނގޭތަ؟ މި ރުއް އުފެދިގެން އަންނަނީ ކިހިނެއްކަން؟ ކަނޑުގެ އޮޔާ ދަތުރުކުރާ ކާއްޓެއް އަހަރުމެންގެ މި ކުދިކުދި ރަށްތަކުގެ ގޮނޑުދޮށަށް ލައްގަނޭ. ދެން އެ ކާށިން ފެޅިގެން އަންނަ ރުއްގަނޑު އެ ގޮނޑުދޮށުގެ ވިލިގަނޑުގަ ހެދިބޮޑުވެ، ހިޔާވަހިކަމާއި މޭވާ އަޅާ ގަހަކަށް ބަދަލުވަނީ. މި ރުއް އުފެދިގެން އަންނަ ގޮތުގެ އިތުރު ތަފްސީލު. ކާއްޓަކީ ކަނޑު ހުރަސްކޮށް ދަތުރުކުރުމުގެ ގާބިލްކަން ލިބިފައިވާ، ގުދުރަތީ ގޮތުން ވަރަށް ހާއްސަ އޮއްޓަރެއް. މިއީ ރުއް އުފެދިގެން އަންނަ ގޮތުގެ މަރުހަލާތައް. އެކެއް، އޮޔާ ދަތުރުކުރުން. ރުކަކުން ވެއްޓޭ ހަރު ކާއްޓެއް ލުއި ކަނޑަށް އެޅުމުން އޭގެ ބޭރުގައިވާ ފައިބަރު ތޮށި އަކީ ލުއި އެއްޗަކަށް ވާތީ، ކާށިގަނޑުމަތީގަ އޮޔާލާނެ. މި ފައިބަރުގެ ސަބަބުން ކާށީގެ އެތެރޭގައިވާ ބައިތައް ލޮނުފެނުން ރައްކާތެރިކޮށްދޭ. ދޭއް، ގޮނޑުދޮށަށް ލެއްގުން. ދުވަސްތަކެއް ވަންދެން ކަނޑުމަތީގަ އޮޔާ ދިއުމަށްފަހު، ރާޅާއެކު އައިސް ރަށެއްގެ ގޮނޑުދޮށަށް މި ކާށި ލައްގާ. ފެޅުން. ގޮނޑުދޮށުގެ ވެލިގަނޑުގަ ހުންނަ ތެތްކަމާއި އިރުގެ ހޫނުކަމުގެ ސަބަބުން ކާށި ފަޅަން ފަށާ. ކާށީގެ އެތެރޭގަ ހުންނަ ބޮނބި ރުކުގެ ކުދި ނުކުމެ ވެލިގަނޑުގެ ތެރެއަށް މޫދަށް ފެތުރޭ. ހެދިބޮޑުވުން. ވެލިގަނޑުން ބޭނުންވާ މާއްދާތައް ނަގައިގެން، އެ ކުޑަ ފެޅުމުން ފަތްތައް ނުކުމެ މަޑުމަޑުން ވަރުގަދަ ރުކަކަށް ބަދަލުވޭ. މިގޮތަށް ކަނޑު ހުރަސްކޮށް އައިސް ރަށްރަށުގަ ރުއް އުފެދި، އޭގެން ދިވެހިންނަށް އެތައް ފައިދާތަކެއް ލިބިގެން ދަނީ. މިއީ ރުއްތައް ރަށްރަށުގަ ގިނަވެ، ރާއްޖޭގެ ލޭންޑްސްކޭޕް ނުވަތަ ރަށްތަކުގެ ސިފަ ރީތިކޮށްދޭ ގުދުރަތީ މުޢުޖިޒާތެއް. ދެންމެ މި ގެނެސްދިން ޗާޓުގައިވާ ރުކުގެ ބައިތަކާ އެއިން ލިބޭ މުހިއްމު ފައިދާތަކުގެ ތަފްސީލް ތިރީގަ މިވަނީ. ދެން މި ބަލާލަނީ ރުކުގެ ބައިތަކާ، ރުކުގެ ބައިތަކުން ލިބޭ މުހިއްމު ފައިދާތައް. އެކެއް، ރުކުގެ ފަތާއި ބޮންތި. ފަންގަޑު ނުވަތަ ބޮންތި. ރުކުގެ އެންމެ މަތީގާ ހުންނަ ފަތްތައް އެކުލެވޭ ބަޔާއި ރުކުގެ ކުރި. މީގެ ޒުވާން ފަތްތައް ޒަމާނުއްސުރެ ސަގާފީ ބޭސްވެރިކަމަށާއި ޖަރީކުރުމުގެ މަސައްކަތްތަކަށް ބޭނުންކޮށްފައިވޭ. އޮށި. ރުކުގެ ވަކިވަކި ފަތްގަނޑުތައް. ފަންގޮތް. ފަތްގަނޑުގާ ހުންނަ ވަކިވަކި ފަތްކޮޅުތައް. ޒަމާނުއްސުރެ ރުކުފަތުން ފަންގި ޖަހާގެން ގެދޮރު ހިޔާކުރުމާއި، ފާރު ބިއްޖެހުމަށާއި، ރޯޅު ޖެހުމަށް ބޭނުންކޮށްފައިވޭ. އިލޮށި. ފަންވައިގެ މެދުގާ ހުންނަ ހަރުދަނާ ނާރެއް. ފަންވައިން ފަތްތައް ނައްޓާލުމަށްފަހު، މި އިލޮށިތައް އެއްކޮށް ބަނދެގެން ގެތައް ކުނިކަހާ، ކުނިކަހާ އެއްޗެހި އިލޮށިފަތި ހަދާ އޮވޭ. ދޭއް، ރުކުގެ ދަރާއި ބުޑު. ރުއްގަޑު. ރުކުގެ ވަރުގަދަ ނާރުތަކުން ފުރިގެންވާ ބުޑުގަޑު. ދިވެހިންގެ ދުވަސްވީ އިމާރާތްކުރުމުގެ ވައްޓަފާޅީގަޔާ ދޯނިފަހަރު ބަނުމުގަ، ކުރީގެ ދޯނިފަހަރުގަ ރުއްގަޑުގެ ލަކުޑިއަކީ ލޮނުގަނޑަށާއި ވައިރޯޅިއަށް ކެތްކުރާ ވަރަށް ގަދަފަދަ ލަކުޑިއެއް. ތިނެއް، މަލާއި ތަރައްގީވާ ބާތައް. ފުނަފި. ފުނަފި، ރުކުން ނުކުންނަ މާބޮޑިއާއި އޭގެ އުރަ. އެތާއި ނަރު. މަލުގެ މާގަޑު ގުނަވަންތަކާއި ގޮތްގަނޑު. ކުނަހަނގާރިގަނޑު. މާބޮޑި ހިފަހައްޓައިދޭ މާގަޑު މޫލެ. އުނދޮޅި، އެތުމާ ނުވަތަ ރުކުމާ. ފަހުން ކާއްޓަކަށް ބަދަލުވެގެންދާ މަލުގެ ކުދި އަރުވާ ބައިތައް. ފުޅަފި، ރުކުން ނުކުންނަ މާބޮނޑިއެވެ. އެތާއި ނަރު، މަލުގެ މާގަނޑު ގުނަވަންތަކެވެ. ކުނަހަނގާލިގަނޑު މާބޮނޑި ހިފަހައްޓައިދޭ މޫލިވެ. އުނޑޮޅި، ފަހުން ކާއްޓަކަށް ބަދަލުވާ ބަވެ. ހަތަރެއް، ކާށީގެ ތަފާތު މަރުހަލާތައް މަލުން ފެށިގެން ހިކޭ ހިސާބަށް. މި ޗާޓުގަ ކާށި އުފެދި ބޮޑުވަމުންދާ މަރުހަލާތައް ވަރަށް ތަފްސީލުކޮށް ދައްކުވާދީފައިވާނެ. ގުބުޅި، މާ ވެއްޓުމަށްފަހު އުފެދޭ އެންމެ ފުރަތަމަ ކުޑަކުޑަ ކާށި. މިރި، ކުދިކޮށް ފެހިކަންކަން ހުންނަ މަރުހަލާ. ކިހަ، ކުޑަކޮށް ބޮޑުވެ އެތެރޭގަ މަޑުފެން އަރާ ކަޅުވަން އުފެދެމުންދާ ދުވަސްވަރު. ކުރުނބާ، ފެންބުއިމަށާއި އެތެރޭގެ މަދު ފޮދު ފެން ކެއުމަށް ދިވެހިން އެންމެ ލޯބިކުރާ ފެން މީރު ދުވަސްވަރު. ގަބުޅި، ކާށީގެ މަސްގަޑު އެތެރޭގެ ބައި ބޯވެ ހަރުވަމުންދާ މަރުހަލާ. ކާށި، ދިވެހިން ކެއުމުގަ ކޮންމެ ދުވަހަކު ބޭނުންކުރުމަށް ކާށިގަނޑު ހެޔޮވަރަށް ހަރުވެފަ ހުންނަ ދުވަސްވަރު. މިއިން ކާށި ހުނިކޮށްގެން ކާށި ކިރު ނަގާ. މުޑޮޅި އަދި ކުރޮޅި، ކާށި އިތުރަށް މުސްކުޅިވަމުންދާ މަރުހަލާތައް. ހުހި، އެއްކޮށް ހިކިފަ ހުންނަ އެންމެ މުސްކުޅި ކާށި. ފަހެއް، ކާށި ބޮޑިއާއި އެހެނިހެން ބައިތައް. ހިހާ ގޮނޑި، ކާށި ބޮޑުވެ ކަނޑާލުމަށްފަހު ރުކުގަ ބާކީ ހުންނަ ހުސް ކޮޅި. ވައްޕާގަނޑު، ބޮނބި، ތާފަތް. ކާށި ހިފަހައްޓާދޭ ތޮށިގަނޑުގެ ބައެއް. ކާށީގެ ބޭރުގައިވާ ބޯ ފައިވަރު ބޮނބި ނަގާގެން ޒަމާނުއްސުރެ ރޯނު ވިނދިފައިވޭ. މިއީ ދިވެހި އޮޑިފަހަރު އެއްކޮށް ބަދި ހަދަން ބޭނުންކުރި މުހިއްމު އެއްޗެއް. ނާށި، ކާށީގެ ހަރު ތޮށިގަނޑު. މިއިން ސަމްސަލާއި ފެންބޯ ތަށިމަތި އަދި އެކި އަތްތެރި މަސައްކަތްތަކާއި ސަގާފީ ހަންފަދަ ތަކެތި ހަދާފައިވޭ. ހަތަވަނި، ކާށީގެ އެތެރޭގާ ހުންނަ ހުދު މަސްގަނޑު، މިއިން ކާށީގެ ތެޔޮ، ވަނދި ތެޔޮ ހިންދައިގެން ކެއުމަށާއި، ބޯތެޔޮކަން އުނގުޅުމަށާއި، އަދި ބޭސްވެރިކަމަށް ބޭނުންކޮށްފާވޭ. ކުރުފަތް ރުއް، ފަންވަތްތައް ވަކިނުވާ ވަރުގެ ޅަ ރުއް، ކޮންމެވެސް ވަރަކަށް މޫލާފާ ހުންނަ، އަދި ބައެއްފަހަރު ކުޑަކޮށް ގަސްވެސް ފަޅާފާ ހުންނަ، މިއީ ރުކަކަށް ވުމުގެ މަރުހަލާގެ ފެށުން. ރުކުގެ ކުރިގަނޑު. ރުކުގެ ކުރިގަނޑަކީ ރުކުގެ އެންމެ މަތީ ބައި ކަމަށްވެފާ، މިއީ އެންމެ ނާޒުކު އަދި މުހިއްމު އެއްބައި. ރުކަށް ބޭނުންވާ ފެހިކަމާއި އާރޯކަން ގެނެސްދެނީ މި ކުރިގަނޑުން. ބޮންތި. ކުރިގަނޑުގެ އެންމެ މެދުގާ ރީނދޫ ނުވަތަ ކްރީމް ކުލައަކަށް ނުފެޅި ލެވިފާ ހުންނަ ޒުވާން ކުރިއެއް. މިއީ އާފަތްތައް އުފެދިގެން އަންނަ މައިގަނޑު މަރުކަޒު. ފަންގަނޑުތައް. ބޮންތި ވަށާގެން ފެތުރިފާ ހުންނަ ފެހި ފަތްތައް. މިއިން އިރުގެ އަލި ނަގާގެން ރުކަށް ކާނާ އުފައްދާ. ރައްކާތެރިކަން. ރުކުގެ ކުރިގަނޑު އެންމެ އެތެރޭގާ ހުންނަ މަޑުބައި ބޮންތި ރައްކާތެރިކޮށްދެނީ ބޯ ހަރު ފަޔަވަޅު ތޮށިގަނޑުތަކުން. އެހެންކަމުން މި ނާޒުކު ބާ ފެންނާނީ ބޭރު ތޮށި މަށާގެން ނެގީމަ. މުޑިކާށި. ތިޔަ ފެންނަނީ ދިވެހިންގެ ތެރޭގާ ވަރަށް ހާއްސަ އަދި ރަހަމީރު މުޑިކާށި ނުވަތަ ކާށި މުޑި، ކާށި ފެޅި. މިއީ ކާށިގަނޑެއް ގަހުގާ ނުވަތަ ބިމުގާ ގިނަ ދުވަސްވެގެން އޭގެ އެތެރޭގާ ރުކެއް އުފެދެމުން ދާއިރު އަންނަ މަރުހަލާއެއް. މުޑިކާށީގެ މައިގަނޑު ސިފަތަކާއި މައުލޫމާތު. އުފެދޭ ގޮތް. ކާށި ހިކި، ގިނަ ދުވަސްވުން ނުވަތަ ބިމުގާ ޖެހި ފަޅަން ފެށުމުން، ކާށީގެ އެތެރޭގާ ހުންނަ ފެނާއި މަސްގަނޑު ބަދަލުވެ، ރުކެއް އުފެއްދުމަށްޓަކާ އުފެދޭ ސްޕަންޖު ކަހަލަ މަޑު ހަކުރު ފޮނި ބައެއް. ރަހަ. މިއީ ކާން ވަރަށް މީރު، ކުޑަކޮށް ފޮނިކަމެއް ހުންނަ، އަދި މެންދުރުގެ ކެއުންތަކަށްފަހު ފޮނިކާ އެއްޗެއްގެ ގޮތުގާ ދިވެހިން ކާއުޅޭ އެއްޗެއް. ބޭނުން. އާ ރުކެއް އުފެދި، ހެދިބޮޑުވުމަށް ބޭނުންވާ ހަކަތަޔާއި ކާނާ ރައްކާތެރިކޮށްފާ ހުންނަނީ މި ބައިގަ. ފޮޓޯއިން ތިޔަ ފެންނަނީ މުޑިކާށި ފަޅާއިރު އޭގެ އެތެރޭގަ އޮންނަ ހެމުން ސްޕޮންޖެއް ފަދަ މަޑު މީރު ބައެއް. ކުރުކޮށް ދަންނަވާނަމަ، ރުކުގެ ކޮންމެ ބަޔަކީވެސް ދިވެހިންގެ ދިރިއުޅުމަށް ކޮންމެހެން ބޭނުންވާ، ފައިދާ ހުރި، އަދި ގައުމީ ފަޚުރާ ގުޅިފާވާ މުއްސަނދި ކަމެއް. މި ވީޑިއޯގާ މިފަދަ އިތުރު އިލްމީ ވީޑިއޯތައް ހިމެނިފައިވާނެ. އެހެން ފަހަރަކުން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގައި ވަކިވެލަން. والحمد لله رب العالمين. ވީޑިއޯ ބަލައިގެން އާމްދަނީއެއް ހޯދަން ބޭނުންވޭތޯ؟ މިހާރު އެ ފުރުސަތު ދި ވީޑިއޯއިން ތިވަނީ ފަހިވެފަ. ވީޑިއޯތައް ބަލައި، ކޮމެންޓުކޮށް، އަދި ލައިކްކޮށްގެން ފައިސާ ހޯދާށެވެ. ވެބްސައިޓަށް ޒިޔާރަތްކޮށްލައްވާ.